배는 맛은 있는 편이 좋은데. 이 파도 속에서 움직일 수 있는 오직 나. 깨어져라. 그대로만 해주신다면 오늘은 제압이 빠르겠어요. 한 점만 노린다. 좋아, 순탄하구만. 개체들의 체력이 많이 깎여나갔어. 괴로워하는 게 느껴지지 않아? 이 기세로 계속 나아가보자. 잠시 어지러워서 못 봤어요. 뭐 또 대단한 일이라도 하신 전투응대 거겠죠? 나서. 깔끔한 헤드샷. 방금 했던 머리통에 공격은 매우 작살났다고. 효과적이었어. 하지만 아직 부족해. 다음 공격은 더 잘할 수 있도록. 그 정도 화력으로 우리 사무소를 막을 수 있을 줄 알았냐? 저놈들 무기까지 주어서 철수하자고.